అమ్మ ఏ వండుతున్నావు? అమ్మ ఏడుస్తున్నావా? ఉల్లిపాయలు కట్ చేస్తున్నావా? ఉల్లిపాయలు కాదురా, చిన్నప్పుడు నా పెళ్ళైన కొత్తలో మీ నాన్నమ్మ మీ అత్త నన్ను ఎంత రాచి రంపాన్ని పెట్టారు తెలుసా. నేను కాబట్టి తట్టుకుంటున్నాను. అదే నువ్వే గయ్యాలి కంపని చెప్తాడు ఇప్పుడు నాన్న. నాన్న ఈ బాబుకే ఏమైనా చెప్తాడు. వేరు కాపురం వద్దండి, ఉమ్మడి కుటుంబంలోనే ఉందామంటే వేరు కాపురం తీసుకొచ్చాడు. పనులు చేసుకోలేక చస్తున్నాను నీతో. వేరు కాపురం పెడతావు నువ్వే అన్నావంటే నాన్నతో. నాన్నమ్మ చెప్పింది, నాన్నమ్మ చెప్పింది, నేను కాదు. చెప్తుందిరా మీ నాన్నమ్మ. నా కొడుకుని పోషించుకుందాం ఉద్యోగం చేసి అనుకున్నాను. వాడి భవిష్యత్తు కోసం అలా అనుకోవడం తప్ప. తప్పులేదు, కానీ 10th ఫెయిల్ కనుక ఉద్యోగం ఇవ్వరు కదా. 10th ఫెయిల్ కనుక ఉద్యోగం ఇవ్వరు కదా. నేనేమన్నా చెప్పినప్పుడు నోరు మూసుకో విను. నాలో సొట్టాలు చెప్పడం కాదు. నేను నీ తల్లిని. నవమాసాలు మోసి కానీ పెంచి పోషించాను నిన్ను. కన్నది నువ్వు కానీ పోషించినంత నానమ్మంటగా. నానమ్మ ఇప్పుడు నానమ్మ.